Hi guys, I made a little bit of update. Hallelujah. Okay. Wow. Am I combining things I done? Right? Nice.你話自己搞掂嘅，點解唔麻煩嘅？我都唔想麻煩㗎啦，唔係㗎，有啲人好撚麻煩㗎。呢啲無奈先麻煩你啊嘛。I get two more of 自己 those. 搞唔掂就要麻煩人哋㗎啦。咁咪就係咯，我都想麻煩 two 你 more 嘅 of those. I'll spend another. A bird one. I want a bird one. 唔係洗同唔洗啊嘛。喺度長聲，自己搽個漿喺呢度。隻嘴都要搽？ Yes. 隻嘴做咩事啊？爛咗做咩事？隻嘴爛咗，咁大鑊？洗，啲梘液就積住喺嗰度啦，掂都唔俾人哋掂個漿，自己又洗唔乾淨。What 我洗得乾淨？好似陳月成咁啦，我以前而家洗得乾淨。洗頭嗰陣時又係啦，洗得唔乾淨，跟住成日隻耳仔爛啦，我仲以為佢俾人哋虐待添，原來係佢自己洗得唔乾淨，啲沖涼液沖唔到個耳仔，自己又唔識洗，又唔識洗喎。洗完後個抹，冬完。係咪㗎？仲有咁多嘅都冇， What 你望下，搽咗成堆喺度，睇唔睇到我搽咗草？最入嗰度你都冇搽，使唔使我幫你搽啊？哦。最入嗰度嘅最重要啊！得啦。你望下側邊呢度，你自己望下呢度，哦。望下嗰邊。Nice。得啦。OK。另外隻腳俾我。roll 啊 roll I'm waiting. Okay, I have enough weights. I am definitely. Oh wait. Why is there just one when I just about to connect? This is 2.4. 啊，佢好似擺落雪櫃度得唔得咧？冰完之後。得，但係你攤凍咗先擺。係飲埋就算啦。飲咗佢啦，咁。飲咗2碗啦。點解會有3碗翅咧？不過都係得2碗翅嘅啫嘛。呢個天時真係好多人都氣管炎。等而家嗰個啊，印度嗰個乜嘢病毒啊，仲加恐怖添啊！希望佢唔好蔓延啊！蔓延真係大件事啊！仲勁過 Covid 啊！唔係話管制嘅咩而家？印度啊，飲緊啲恒河水咁 Q 撚污糟。唔係而家唔係管制咩？管制到嘅咩？真係 Covid 嗰陣時候佢話管制啦，管制到嘅咩？
都成5至到70%咩啊！真係。好似嗰啲咁嘅飛行員，即係嗰啲咁嘅咩空姐、空少咁樣，一兩個唔守規矩，跟住就搞到全港都係㗎啦，又係。係啊，仲有空姐嗰啲都坐飛機嘅，翻嚟香港。真係香港搞到咁樣，都係因為嗰個空姐、空少啫嘛，都冇罪啦。嗰幾個都冇隔離令。真係害人不淺啊！真係。肯定記得㗎。 3個啊，2個女人1個男人，點會唔記得佢啊？肯定記得啦。嗰個男人仲要喺屯門嘅，咁啱就係喺我哋食嗰間牛角嗰度，搞到我哋就要去嗰度。係啊！點會唔記得啊？非常之清楚添啊！真係，咁啱仲要同一日添啊！頂佢個死人仔嘅。乜嘢？嗰日我哋喺牛角食嘢係啊，最衰係你啊！最衰係佢啊！最衰咩我啊？嗰條咁嘅粉腸，人哋公司有佢隔離，佢都唔隔離，跟住然之後另外仲有一個空姐，就係佢自己又唔隔離，跟住傳咗俾佢阿媽，佢阿媽又唔隔離，又去玩，又傳咗俾班阿婆，即係總之阿婆又聚會，跟住佢自己又聚會，跟住又搞咗2個群體出嚟又。我都好犀利。印度呢隻仲犀利啊，大佬，70%啊，50至70%，哇，70%真係咩得㗎啦，唔係講笑，仲要冇針打喎。嗰個唔係研究到啲疫苗出嚟嘅。冇研究到啊！邊個話研究到啫？冇研究到啦，就係。但係 WeChat 都話佢研究啫。佢話啫嘛。think I'm done? No, I'm not. 邊度？買定翻多啲口罩先。喺陣間咩好買？買口罩同埋買啲感冒藥嗰啲啊，止屙止有嗰啲啊，全部都係啲感冒病徵嚟嘅，中咗唔撚知啊！真係。Okay, next thing is wait for another bread to swallow. Okay, never mind. And so next week, 平去買多啲先，照翻醫生嗰啲嚟執下。執翻個50咯。say 4, 3, 2, 1, done.幾年搞嘅，幾年。Gosh. Bro, I don't need this. Need another one. Gosh, not this again. I want this. Okay. It responds anything good, but it now responds something. Oh, taco? Bro, I see a taco. More tacos.
Okay, 1 billion a second. I need to rewrite that. Okay, million. And then 200 million. $25 million. You're on the. It's on the house. Your name is. It's on the house. Oh, thank you. In the machine. Yeah. Okay. Okay. 通俾我哋傳染係都係你傳染啦。我都冇見過佢出嚟。真係。因為賴都賴落上面裝修啦，真係唔知點解裝修完之後。我今日先至見，唔係我今日先係我今日見到個阿婆，嗰個阿婆好老咯，湊住個工人，一啲裝修嘅跡象都冇上面。咁咪隔離左右咯。打炮打到叭叭聲咯，仲裝修。我哋呢一層打炮啊，都聽到㗎啦。1 hour。話唔定係隔幾層我都聽到㗎啦，未必一定係上面嗰層㗎嘛。病毒量太低，你檢測唔到甲型。就因為病毒量低咯，即係你介乎喺好同埋唔好嘅中間咯。喂，我隻手係做咩？點解唔係你自己吹啊？Oh, steaming cold. It's steaming hot. It's 50. $10 million. $98. 100 million. Procedure. Nice.
25 minutes. Oh wait, stop. That's 10K, so 10K. It's right here. It's 10K.哦，我知佢講咩啦。喂，原來呢包嘢咧就係川配加苦蛋啊！川配加苦蛋。我點知啊？苦蛋咯，我點鬼知咩嘢？我點解？喂，我諗應該唔係老虎嘅蛋嘅嘛，我諗應該唔係老虎嘅蛋喎，老虎嘅蛋咁貴。啊，細佬，咩啊？真係咳得好犀利啊，爸爸。係啊，睇到啊。點算？你話點算咧？Okay, maybe I'm done. Okay, next one. I have 88 pounds. Yeah, this is done. Now, burrito, please. Thank you. 2 burritos. Red burrito. The burritos, putting right there.
咩事啊？你倒咗啲攞啲糖出嚟。細佬成日都啲糖唔好要啦，係生唔到嘅，叫細佬唔好要啦啲糖。上次成日都喺擺喺梳化度玩細佬啲糖啊，啲糖都生唔到，倒晒啦已經。擺雪櫃嘛，係咪先？上次喺張梳化度係已經倒晒出嚟，而家又倒晒出嚟啦。你唔擺雪櫃打咗個開窿，螞蟻入咗去食晒嘅去啦，係咪啊？啱唔啱先？螞蟻唔入唔到去嘅咩？曱甴都入到去啦，咁大個窿，係咪啊？咁嘅樣做咩啫？爸爸話得你冇錯咩？咁你咁大個窿啊嘛啲糖，係咪啊？你望下先，做咩事？有佢啦，攞大力倒咗啦。爸爸話得你冇錯咩？擺喺雪櫃度。Yes， 真係啊！喂，你發脾氣就得嘅咩？啊！你要解決問題噶嘛？你要唔要解決問題先？下次又係咁點算先？你自己嘅嘢自己解決噶嘛？做好啲，啱唔啱啊？呢啲係你問題啊嘛，係咪啊？啊！扮我都冇用嘅，呢個係你問題，你自己問題。你睇下啲糖，你睇下有冇螞蟻入面先啦。冇。打開個窿呢，好容易入晒螞蟻喺度噶嘛，係咪啊？冇啊！擺落雪櫃度啦，你自己問題，你自己又唔識得自己做，係咪啊？我話得你冇錯噶嘛，有錯咩？啲問題係你自己問題。我爸爸上次已經同你講啦，一大堆咗啲糖倒瀉晒出嚟啦，你一直仲喺度玩，話你幾句你又嬲，自己問題你唔認錯嘅真係，啊！你唔識認錯嘅咩？係自己唔啱啊嘛你。哦，好啊，啲問題要自己搞掂佢啊嘛。
Okay, what do we do next? Where's the oak? Bye guys, see you in the hope you have a fun time.